안녕하세요. 채널 CGV 4월의 큐레이터를 맡은 배우 고경표입니다. 제가 채널 CGV 시청자 여러분들께 소개하고 싶은 영화는 매력적인 캐릭터의 영화입니다. 네, 저희 시카고 타자기는 아주 오래된 낡은 타자기에서 시작된 이 얽혀있는 사람들에 대한 이야기고요. 일단은 작가고요. 한세주라는 캐릭터, 그 한세주도 작가인데 나? 스타 작가? 내가 지어줄게. 한세주의 이름 뒤에서 말 그대로 유령 작가이고요. 굉장히 미스테리한 인물이에요. 일단 멋쟁이고요. 진중함을 가진 그 안에 좀 유머를 섞고 싶었고요. 재밌어요, 저희 각자의 캐릭터들이. 그래서 저희가 첫 리딩 때 굉장히 재밌었거든요. 그래서 드라마 보시면 아마 그것들이 고스란히 담겨져 있을 것 같아요. 저도 기대가 많이 됩니다. 제가 배우로서 앞으로 지향하는 모습도 여러 가지의 캐릭터들을 소화하는 스펙트럼이 넓은 배우가 되고 싶거든요. 제가 배우인지라 그 다양한 캐릭터를 접하고 표현해내는 배우들을 볼 때마다 굉장히 존경스러워요. 그래서 아마 이번에 영화들을 선정한 것 같아요. 제가 추천하는 영화, 채널 CGV와 함께하세요. 즐거움엔 끝이 없다. TVN